พี่น้อง -5 แม่น ข้อยเปิดดากรถบ่ได้พี่น้อง พี่น้องเบิ่งนี่ แข็งคือดื้อ เบิ่งนี่พี่น้อง ข้อยเปิดบ่ได้ เฮ็ดจั่งใดเฮ็ดนี่ สิขูดได้บ่นี่ เอ้า ลองมาเปิดทางนี้เบิ่ง เบิ่งน่ะพี่น้อง ขาวอากลากอยู่ ข้อยก็พาพวกเจ้ามาเบิ่งน้ำแข็งอีกคือเก่าแหละพี่น้อง แม่นพุ้นน่ะ มันดึงบ่ได้เด้พี่น้อง มันสิบ่หลุดออกจากกันติ พุ้นน่ะ งึมงับ งึมงับอยู่ เอ้า ย่างอ้อมรถก่อน ไปเปิดทางพุ้น แข็งคือดื้อพี่น้องเบิ่งนี่ เอา อยู่บ้านเฮาพาไปเบิ่งเลาะทุ่งเลาะนา ไฮ่เลาะนา ข้อยพามาเบิ่งน้ำแข็ง เบิ่งนี่พี่น้อง ขาวอากลาก มีแต่น้ำแข็ง เอา ทางนี้เด้ นี่ มันคาไปเลยเด้พี่น้อง แม่น ข้อยต้องเอาน้ำ เอาอีหยังมาเช็ดออก งัดบ่ออกเลยพี่น้อง เฮ็ดจั่งใดไปได้บัดนี้ ไปส่งเมลานีเด้พี่น้อง เบิ่งนี่ เบิ่ง งึมงับ งึมงับอยู่ มาเปิดรถซอยข้อยนะพี่น้อง เอาหยังมางัด เอาเสียมมางัดติ โอ้ย สิได้เอาเสียมมางัดรถเฮ็ดจั่งใดเอาพี่น้อง เบิ่งนี่ ข้อยเพิ่นเอาของขูดไว้อยู่อันนั่นเด้พี่น้อง มันต้องติดเครื่องแล้วก็ขูดเนาะ โอ้ย ให้เบิ่ง เอาไม้ก่อนพี่น้อง ลองงัดอีกเบิ่ง ได้บ่ เฮ้ย เปิดสองสามรอบแล้วก็บ่ได้ติพี่น้อง เอาก็เปิดแล้วเด้รถนี่เนี่ย มันคือบ่ออก เฮ็ดจั่งใดบัดนี้ มื้อนี้พี่น้องงึบงับงึบงับอยู่ ว้าย เฮ็ดจั่งใด เอ้า วนรถเด้อบัดนี้ นี่ ว้าย ได้แล้วพี่น้อง ได้แล้ว มาเด้อขวัญเอ้ย มาเด้อขวัญเอ้ย ปิดเครื่องไว้ก่อน โอ้ย นี่พี่น้องเอ้ย เบิ่งข่อย เบิ่งข่อย -5 พี่น้อง บ่ปานใดดอก -5 ซื่อๆ บ่คือทางอื่นดอก ติดเครื่องแล้วบัดนี้ ดากรถคือบ่มีหม่องขูด เอ้า บ่ขูดก็ติดไว้จั่งซี้ล่ะ เนาะ หนาตึบ ถ่าจะเข้าก่อน อ่ะ มาเลยพี่น้อง เอา งัดได้บ่ วนรถอยู่พี่น้อง ป๊าด งัดบ่ออกเลยพี่น้องมื้อนี้ แม่นบ่ได้ขูดดอก จั่งใด๋ข้อยสิ มิดซีรีส์บัดนี้พี่น้อง พาเอาอาหารนก นี่ เอาไปให้นกพี่น้อง เบิ่ง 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 หนาวแข็งเบิด เบิ่งเคียงหัวข่อย หัวข่อยก็แข็งคือดื้อ เห็นบ่ นี่ล่ะพี่น้อง หัวตัดแล้วมันสิเป็นลักษณะนี้เนาะ ต้นบักใหญ่ดีเด้พี่น้อง เขาปลูกไว้เนาะ มีแดดพี่น้อง แข็งแต่ว่ามีแดด พุ้นน่ะ มื้อเช้านี่ก็นั่นล่ะ ขูดรถแล้วก็มา บัดนี้มาต่อ เอาน้ำแข็งให้ เอาน้ำแข็งพะนะ โอ้ย เอาอาหารให้นก มันได้กินบ่นี่ ขาวอากลากพี่น้อง สภาพ มีแดดแต่แข็ง โอ้ย กุหลาบข่อยแต่เล็โตนเนาะ บางนี่ แต่มันสูงอีหลีเด้อพี่น้อง เฮาก็ต้องสูงคือมันแหละเนาะ คือต้นหมอกต้นไม้อะพี่น้อง ขาวอากลาก พี่น้อง พี่น้อง คือเห็นตัวน้อยๆ เอาดูกไปแลกขี้ไก่เกียมเนาะ ดูกคือมาอยู่นี่ติ ดูกงัวข่อยเอามาต้ม เอามาต้มแล้วข่อยเลยมาถิ่มให้แมวแหน เอ้า มันกินบ่ดีปานใดพี่น้อง มันคือกินบ่ดีปานใด มันยังอยู่นี่ มันบ่อยาก อาหารให้นก มันหนาว มันบ่มีหนอน บ่ได้ออกมาให้กิน บ่ไปไส แต่วนเวียนแต่อยู่ในสวนนี่ล่ะ บ่มีเห็ด บ่มีเห็ดให้เก็บแล้วพี่น้อง ข่อยบ่ไปไสมาไส วนเวียนอยู่ในสวนเจ้าของนี่ล่ะ อยู่บ่ได้อยู่ในสวนก็อยู่ในบ้าน ถ่ายให้พี่น้องเบิ่ง เอา มันหม่นไปกินบ่ได้ติพี่น้อง มันอยู่ในโพด มันต้องเอาหอยมาจั่งซี้เนาะ หอยตองแนงจั่งซี้ เอา เออ หอยต่องแหน่ง อันนี้มันเข้าไปจ่อบ่ได้ ไผละงัดน่ะ อันนี้พี่หานได้เอาให้มันพุ้นน่ะ ว่าแต่มันบ่กิน ปื๊ด มันแข็งคือดืออยู่ข้างใน มันกินบ่ได้พี่น้อง ไผบอกว่าไปยัดจังซี่เนาะ แต่ว่ามันก็เป็นบ้านให้ยัดเนาะ โอ้ มันบ่มาจ่อจังซี่พี่น้อง เอาไว้ที่ต้นแอปเปิ้ลนี่ก็ได้ตัวนี่แหม เอาหอยไว้ที่ต้นแอปเปิ้ล บัดนี้มันโลน มันก็โลนเด้อพี่น้อง เพราะว่าหยัง เอ้า มาจ่อเด้อ เออ มันกินจ่อกินอยู่นี่ มันบ่อยากติพี่น้อง จุดเทียนเวียนวน วนเวียน เวียนวนอยู่สวนนี่ล่ะ ข่อยบ่ได้ไปไสมาไสดอก หนาวก็หนาว ปื๊ด บ้านเพิ่นน่ะเป็นหิมะเนาะ หิมะลบ 26 25 ปื๊ด คักแน่จ้ะ อันนี้ลบ 5 ข่อยก็หนาวส่ำนี้พี่น้อง โอ้ย เมียงนอกเมียงนา แต่ว่ามาอยู่โดนแล้ว ทรงสิเป็นว่าสีเปิดๆ อิ่มๆ นะพี่น้อง อิ่มเมียงนอก ถ้าลูกข่อยใหญ่ ข่อยสิไปนอนอยู่เถียงนาอยู่บ้านเฮาพุ้นล่ะ อันนี้ลูกทำหน้าที่แม่ซะก่อน ถิ่มลูกบ่ได้ มีโครงการแล้ว มีโครงการสิไปดำ ไปเฮ็ดนาอยู่บ้านเฮาแล้ว โอ้ย เอ้า มันคือบ่อยู่ มือข่อยแข็งแล้วพี่น้อง เอาเว้าผู้เดียว เว้ากับหมู่เจ้าในกล้องนี่ล่ะ มีโครงการสิหนีหนาวแล้วข่อย นี่ เอ้า สิอยู่บ่ หอยมาน้องตรงแนงน่ะ มาเอาแดดพะนะพี่น้อง แดดน้ำแข็ง อันนี้เด้ อันนี้ฮูนี่เด้ เอาอยู่บ่ ตัวนี้ตัวนั่น ซื้อมา 10 ยูโร เอามาห้อย เอามาห้อยเป็นฮูให้มันเป็นน้ำไหล น้ำก็จะเป็นน้ำแข็งเบิด เอา ของให้อาหารนกนี่แหละพี่น้อง เอาเสียงไว้ฮูนี่ก่อน ข่อยจะไปเอาน้ำมาก่อน เพราะว่าน้ำเป็นน้ำแข็ง เออ นี่เอาไว้ในฮูนี่ให้มันเจาะ ไปเอาน้ำมาให้นกกินก่อน เพราะมันเป็นน้ำแข็งเบิด อยู่สาก็เป็นน้ำแข็ง จุลินทรีย์สังเคราะห์แสงข่อยก็แข็งคือดื้อกีดีอะพี่น้อง เอ้ย เอาบรรยากาศให้พี่น้องเบิ่ง เบิ่งพุ้นน่ะ จุลินทรีย์สังเคราะห์แสงข่อย อ้างแต่จุลินทรีย์นี่แหละ ภูมิใจนำเสนอ เบิ่ง หลังคา หลังคาสิได้ล้าง ได้เช็ดอยู่ มันดำปื้อๆ แล้ว พี่น้อง เบิ่งสภาพข่อย ห่อข้าวต้มพี่น้อง ห่อข้าวต้ม ห่อข้าวต้ม ข้าวต้มมัดเป็นหยังติ ห่อจังหวัดจักสันพี่น้อง ความหนาว เมลานีไปแก่ไปส่ง มื้อเช้านี่ไปส่งอยู่โรงเรียน บัดนี้ข่อยเปิดนั่นบ่ได้เด้อพี่น้อง กลับคืนมาข่อยเปิดได้ของขูดน้ำแข็ง ข่อยเปิดบ่ได้ บัดนี้ข่อยออกมาข้างนอกแล้วพี่น้องจ๋า เบิ่งบรรยากาศ ข่อยมาเอาแดดได้นี่พี่น้อง ข่อยมาตากแดด มาตากแดด ข่อยก็คิดฮอดป่าเห็ดเนี่ย อยากออกไป คือไปย่างจะเข้าแหละพี่น้อง เข้าป่าจะเข้าบ่ เข้าป่าแบบชนิดที่มีน้ำแข็งจังซี่เนาะ คนในอยากออก คนนอกอยากเข้า ย้อนหยัง เนี่ย แอปเปิล แอปเปิลเด้อบุ จางห่างอยู่นี่พี่น้อง กากซากอยู่นี่ เป็นกากซากจังซี่ บ่เก็ดน้ำแข็งเลยนี่ คนในอยากออก คนนอกอยากเข้า คนนอกนี่ นี่ อยากเข้าหยัง เข้า เข้าบ้านเฮา เข้าเมืองไทย เห็นพี่น้องเพิ่นไปเที่ยวเมืองไทย โอ้ย กินต้มบักหอย ก้อยบักอึ โอ้ย อยากนำเด้อพี่น้อง โชคดีเกิดเป็นคนไทยพี่น้องเอ้ย ไปมาทั่วทีป อยู่ไสดีที่สุด เมืองไทยพี่น้อง ว่าดูไบล่ำลือ เว้ย ก็บ่เป็นตาอยู่คือเมืองไทยเด้อพี่น้อง มันบ่มีฝน มันบ่มีสีเขียวจังซี่เด้ อยู่บ่ได้ ไปเที่ยวงามๆ ซื่อๆ อยู่ไม่ได้ อยู่ไม่ได้ พี่น้องจ๋า ของก็แพง ไปเอาขยะมาเมี้ยนก่อน เอานี่เอาไว้ พาพี่น้องย่างอ้อมสวนเด้อพี่น้อง บ่มีหยังให้เบิ่งก็ย่างอ้อมสวนพี่น้อง ตาก็บ่เห็นแล้วล่ะพี่น้อง ข่อยหนาว ฟังเสียงนก เหลือโตนมันเนาะพี่น้องเนาะ เหลือโตนนกเนาะ เห็นบ่นี่ น้ำแข็งบ่ทันละลายนะคะ เก็บถังขยะ มื้อเช้าเขาเอาถังขยะมา นั่นน่ะ ถังขยะเข้าเฮือนก่อนพี่น้องจ้า บรรยากาศหนาวๆ มาให้ดู เว้าอยู่ผู้เดียวข่อยก็ได้ เว้ากับพี่น้องบ่ได้ เว้าผู้เดียว มาเอาอากาศ มาเอาแดดพี่น้อง มาเอาแดด มาตากแดด ไปเด้อพี่น้องเด้อ เข้าฮูก่อนเด้อบัดนี้ บ๊ายบายพี่น้อง จุ๊บๆ ขอบคุณทุกกำลังใจเด้อพี่น้องเด้อ เข้าฮู เข้าฮู เอามาซ่ำนี่ก็เอา แต่ว่าข่อยสิย่างไปเลาะไปข้างหลังอยู่ ไปเอาแดดจักบาดก่อน เอาวิตามินซีจักบาดพี่น้อง